บ่เริ่มต้นความดีนำบ้านเจ้าของ สิไปเริ่มต้นที่ผู้ใด บางสิ่งบางอย่างก็สร้างภาพซื่อ ก็มันบ่มีผลหยังดอกครับ การสร้างภาพที่ดีของผมนั่นก็คือปฏิบัติไปพร้อม เฮ็ดไปพร้อมตั๊ว มันจั่งเห็นผล เห็นบ่ สะอาดสะอ้านเบิดเลย เดี๋ยวให้ถูอีกรอบหนึ่ง นี่ล่ะ บุญบารมีผม บุญที่เห็นในความเป็นจริงครับผม นี่คือการตอบแทน เป็นคติสอนใจไว้ว่า ทุกคนน่ะก็ต้องเฒ่าต้องแก่ไปคือกันเบิดว่า สมมุติว่าคันเฮาบ่ปฏิบัติบ่สร้างตอนนี้หั่น บ่เฮ็ดให้ลูกให้หลานเบิ่งเนี่ย ยามเจ้าของเฒ่าเจ้าของแก่มา ลูกหลานบ่เบิ่งบ่แยงนะ เฮาสิรู้สึกจั่งใดหั่นล่ะ เบิ่งใจเขาใส่ใจเรา ตัวนี้มันเป็นประเพณีงานผม บางสิ่งบางอย่างก็เข้าใจดอกครับ ภาระหน้าที่ของคนแต่บ่คือกัน แต่ว่าแต่ละคนนี่จั่งใดก็เฒ่าไปหม่องเดียวกันเบิด ผมว่าหนีบ่ได้ มีโอกาสก็เฮ็ดให้เพิ่น ส่ำเพิ่นอยู่นำร่มโพธิ์ร่มไทรของผมนะ ผมก็มาก็มีความสุขตั๊ว ได้เฮ็ดกับพ่อแม่ผม มีความสุข มีพลังใจ ผมว่าบารมีที่ผมสร้างมา ที่ผมมีอยู่มีกินมีความสุขคุมื้อนี่ก็ย้อนเพิ่นหั่นล่ะ เพิ่นก็ถือว่าพ่อแม่ผมก็สอนมาดีในเติบหนึ่งหั่นนะ นี่ล่ะสร้างประโยชน์ให้ตัวเจ้าของซะก่อน บ่ต้องไปสร้างความเดือดร้อนให้หมู่เนี่ย มันก็เป็นความสุขที่สุดในชีวิตแล้วครับ